ฝากชื่อฝากเสียง ฝากเป็นลูกเป็นเต้า ฝากเป็นลูกในบ้าน หวานในสวนพี่น้องเฮากันละกัน ขอบคุณทุกแรงเชียร์แรงใจ ขอบคุณมาลัยน้ำใจด้วยนะครับ ขอบคุณแม่แคทนะครับ พี่นารี พี่แยมด้วยนะครับ พี่แยมนะครับ สุดยอดจริงๆ ขอบพระคุณหลายๆ เด้อ ขอบคุณพี่สาวทางศรีสะเกษด้วยนะครับ ฝากชื่อฝากเสียงครับ วรชัย สอนศิลป์ครับ อนิสา เต้ยเสดิร์ดนะครับ 10 นิ้วพนมก้มกราบแฟนเพลง ที่ให้ความเป็นกันเอง ขอฝากเพลงล่องลอยลมมา ด้วยความคิดถึง ลึกซึ้งด้วยแรงเมตตา ที่แฟนเชียร์ผมเรื่อยมา กราบวันทาทุกคนด้วยใจ สาวติ๋มสาวตอย น้องกลอยจันแรม น้องนิด น้องนวล น้องแอม ที่ช่วยแถมของพวงมาลัย ขอบคุณอีกครั้ง แฟนฟังที่อยู่ไกลไกล ถึงไม่มีมาลัย ส่งแรงใจช่วยผมก็พอ ฟ้าลิขิต วรชัย มาเป็นนักร้อง ถ้อยคำทำนอง ที่เปล่งออกมานั้นหนอ ด้วยความจริงใจ มิใช่ประจบสอพอ ขอบคุณที่ตั้งตารอ สุขเถิดหนอ ผมขออวยพร พรไหนที่เลิศประเสริฐนานา จงมาช่วยนำพา ให้บรรดามิตรเพลงทั่วแดน ให้มีสุขล้น ทุกคนอย่าได้คลอนแคลน ส่งใจไปถึงแฟนแฟน สุขทั่วแดน ขอจงมีชัย บ่ร้องบ่ลำสิอยู่ได้ ย้อนจากแรงเชียร์แรงใจจากพี่จากน้องนะครับ วรชัย เต้ยเสดิร์ด อนิสา เต้ยเสดิร์ดนะครับ จากทีมงานรถแห่ลำเพลินเต้ยเสดิร์ด ฝากไว้นำอ้อมอกอ้อมใจพี่น้องผู้อยู่ทางบ้านนะครับ ขอบคุณสำหรับทุกยอดบัตรด้วย หนึ่งบัตรหนึ่งกำลังใจวันนี้ ขอบพระคุณหลายๆ ครับ พรไหนที่เลิศประเสริฐนานา จงมาช่วยนำพา ให้บรรดามิตรเพลงทั่วแดน ให้มีสุขล้น ทุกคนอย่าได้คลอนแคลน ส่งใจไปถึงแฟนแฟน สุขทั่วแดน ขอจงมีชัย ครับพี่น้อง ขอบคุณขอบคุณหลายๆ กันแล้วกันนะครับเนาะ เอาช่วงนี้เข้าทางสู่ประยุกต์กันแล้วกัน อาจารย์ลงศูนย์สุดสะแนนนะครับ เข้าทางเรื่องเล่านิทานนะครับ ผมสมพล น้ำผู้ข่าว วรชัย เตยเสดิร์ดนะครับ รับบทเป็นรถเสนนะครับ อนิสา เตยเสดิร์ด รับบทเป็นนางเมลี นางเมลีนี่บ่ต้องเฮ็ดหยัง เมาอย่างเดียว เอ้า ข่อยคือบ่เคยกินเหล้ากินเบียร์ ข่อยสิเมาเป็นบ่ล่ะบัดเนี่ย บ่เคยกินเหล้ากินเบียร์ บ่ยากดอกล่ะ เดี๋ยวอ้ายสิสอนดอก บ่ยากจักเม็ด กอกใส่ปากซื่อๆ ก็เมาแล้วล่ะ บอกได้เด้อ เว้าเรื่องเว้าเล่าให้พี่ให้น้องเพิ่นฟังจักหน่อยครับ ตั้งแต่กี้แต่ก่อนนางสิบสองมีลูกชายอยู่ผู้หนึ่งนะครับ ชื่อว่ารถเสน เป็นลูกชายของนางเภา มีแม่ป้าอยู่ 11 คน เพิ่นตาบอดเบิดซุคน มีแม่เภาผู้เดียวตาบอดข้างเดียว มีลูกชายนั่นก็ชื่อว่ารถเสน จ้ะ เรื่องราวสิเป็นไปจั่งใด รถเสนเป็นหยังคือได้มาพ้อกับนางเมลี เป็นจั่งใดคือได้มาเอากับนางเมลี พี่น้อง ติดตามฟังในรูปแบบลำประยุกต์ต่อเรื่องนะครับผม แบบซิ่งแบบยาวนะครับผม โอละนอ แล้วพระเอ๋ย พระรถเสนถึงเกณฑ์มาเกิด มาเป็นผู้ประเสริฐในโลกโลกา คือพระองค์สัมมาพระพุทธเจ้าศาสดาจอมเหง้าชาวพุทธทั้งหลาย 500 ชาติเที่ยวตายเที่ยวกลับเที่ยวเกิด รถเสนฟังเถิดลูกนาง 12 เกิดท่ามกลางความหมองทุกข์เห็นพ่อแม่ ใหญ่ขึ้นมาแล้วแต่พอหาอยู่กินเป็น เลี้ยงแม่ป้าลำเพ็ญ 11 คนตาบอดตีสนะตลอด ไก่เฒ่ากะดี ข้าหน้าไก่นั้นมีเข้า 12 ห่อ ฟังเอาเด้อคุณพ่อเรื่องรถเสน มัสการพระเณรนักพรตนักบวชผู้ได้อ่านได้สวดครูบาอาจารย์ ขอเสนอผลงานพ่อครูดวงจันทร์น้อย ก่อนต่อเรื่องอ้อยต้อยมาฟังแบบลำครูอยู่เถิง โอ้ยละนอ นวลนวลเอ้ย อ่ะ เดินก่อนอาจารย์เฮาบัดนี้ครับผม ในรูปแบบประยุกต์ฟ้อนโยนๆ มันม่วนนำกันครับพี่น้อง ตอนนี้ยังบ่ทันได้ฮู้จักกับนางแมรี่พี่น้อง สมมุตินามให้น้องเป็นม้าซะก่อนเนาะ เรื่องนี้ต้องมีม้าพร้อมเด้ คือสิให้แสดงหลายโตแท้ เป็นหลายโตเนาะ มาอยู่สาวน้อยต้องได้เป็นทุกบททุกรูปแบบตัว โอ้ย หันหน้าไปม้า หันหน้าไป ก้มหน้าลง จะได้บ่เนี่ย ก้มหน้าลงค่อยสิขึ้น โอ้ย ถืกได้แม่เนาะ นี่ละม้า อันนี้สมมติว่าเป็นม้า เอาชั้นนี้ละมันสิถืกอีหลี ม้าบอกจอน แม่นว่าเด้อนาง และแม่นว่าเด้อนาง รถเสนลูกน้องบุญเลิศ บุญเลิศผู้ดังแสนประเสริฐ ประเสริฐชื่อว่านางเผ่าสมบูรณ์โตของเฮา วรชัยมาใส่ เป็นผู้บ่าวเนาะละแม่นละเกิดใหม่ เกิดใหม่น้อยน้อยแวงแวงปากกะฮักกะแพงไปใส่ยัวยัว ยัวยัวถามเต้าหู้ไปทั่ว ไปทั่วยามว่าไปเศร้ายังเผาบ่คือไผข้างเดียวตาบอด ตาบอดนางกะฮู้ตลอด ตลอดไผจ่อยไผผอมแต่ละมื้อกะซ้อมเอื้อยเอื้อยผู้ใหญ่ มาอยู่ถ้ำเนาะละแม่นกอไผ่ กอไผ่เขาคันธาลีสนธมันใจผีนางยักษ์ใจปอบ ใจปอบไปทางใดกะลอบ กะลอบกะจอบนำทันได้ผัวผู้เดียวกันกำบินบักใหญ่ มีแต่หาเรื่องใส่ เรื่องใส่บังเบียดอิจฉาโลดแต่เสนเกิดมานางยักษ์สังเกต สังเกตสนธมันนางเพศ นางเพศเป็นแม่เมลี่ฮู้ว่าเท่านี้ที่ลูกผู้อาฆาต เด้อพ่อเด้อหาวิธีเด็ดขาด เด็ดขาดคือฆ่าให้ตายก็เลยออกอุบายทำเป็นเจ็บป่วย นอนคิงเย็นนอนละแม่นสวยสวย สวยสวยว่าไข้ปวดหัวหาเรื่องกราบทูลผัวว่าโรคประหลาด ประหลาดบ่มียาสามารถ สามารถที่ซอยบรรเทานอกจากยาเมืองเฮาคืออยู่บ้านเก่า แต่งให้คนนอนละแม่นไปเล่า ไปเล่าไปบอกลูกสาวให้ขยาของเล่าไปผัววิเศษ วิเศษมีผู้เดียวในเขต ในเขตคือรถตาเสียนยามมาเศร้าหอดเพลออกหาสนไก่เสนาเดินนอนละแม่นไวไว ไวไวไปหอดเป้าหมายแล้วจะนำเอาทรายเข้าเมืองทูลบาท ทูลบาทองค์พระผู้วนาถ วนาถบ่ฮู้ว่าบาคันเป็นลูกของตาบาดนางเฒ่าเมียก่อน แต่แม่ยักษ์เล่าก็เลยเห็นก่อน เห็นก่อนเลยส่งไปตายรถตาสิทธิ์ลูกชายของตัวบ่ฮู้ สนธามานยอดสู้ ยอดสู้นางยักษ์อาคมก็เลยปลุกระดมให้ผัวลงเสือผัว นั่นละผัวก็บ่ฮู้เมื่อ ฮู้เมื่อเกิบเกิบนำเขานางแม่ยักษ์ของเฮาเลยอาละวาดเขียนจดหมายนอละแม่นพร้อมบาท พร้อมบาทให้แก่บาคันแม่นางยักษ์เขียนสาดให้ลูกของแม่ ให้เจ้าฟัง เอาแน่ เอาแน่ พอโหลดเมลี่ก่อนต่อเรื่องดีๆ เทิงหาดลำคู เทิงหาดลำคู รถเสียนได้รับมอบหมายจากนางสนธมาน นางสนธมานบอกว่านางเจ็บไข้ได้ป่วย สงสัยจะติดโควิดคือได้บ่ นางสนธมานก็เลยมอบหมายเนี่ยให้รถเสียนเนี่ยนำสารเอาไปให้นางเมลี่ ว่าซั่นเพิ่นว่าอยู่เมืองปุระนคร บอกให้รถเสียนนี่ไปเอายามาปัวนาง ว่าซั่นเพิ่นว่า เอ้า ยาว เฮาบัดทีนี้โยนๆ ยาวโยนๆ กันแล้วกันนะครับผม รถตะเสียนก็สิฟ้าวออกเดินทางกับม้าบักจ่อน ได้สารจากนางสนทมาน นางบอกว่า รถตะเสียนเอ้ย ว่าซั่น เดินทางไปเมืองปุรานคร ไปรับเอายามาปัวแม่เนี่ยเป็นหยัง ว่าซั่น เพิ่นว่า สิมีนางอยู่ผู้หนึ่งอยู่ในเมืองนั่นล่ะ ชื่อว่านางเมรี เพิ่นว่า คันไปฮอดก็ให้ไปเอาสารไปให้เพิ่นซะเด้ เอ้า ตอนนี้เฮาอย่าเฝ้าเกี่ยวกัน ตอนนี้เฮาบ่ได้ฮู้จักกันอยู่ รถตะเสียนกำลังออกเดินทาง กำลังออกเดินทาง เอาเด้อพระราชาเจ้า เจ้าของเฮาไต่ฟ้ามอบให้พวกอาละไกบางทางเมืองนี้ กะเบื้องอนางแม่ 12 ตาเล่ามอง เล่ามองบ่เห็นใสแท้ตาย ตายแน่ ตายแน่ 12 ป่าแม่ ขอฝากแก่แก่เรานำเจ้าพ่อเมืองให้ กะเบื้องอนางแม่มารดา ขอลาไปเด้อ บ่ตาสองเบื้อง มนต์สุภา ขอลาไปก่อน ขี่ม้าบ่จระโตกาและทันมา กะจะละเอาแหลม ไอ้แฮมที่ไหนละไปพันเก้า พาขาเท่าเดินไปวีวี มุมคงแต่นี่ละพาขึ้นสู่เขา สีจำเจ้าละวีวี ไม่ปะเหลาลำสละซ้ำเป็นบนฟ้า ทั้งไปหน้าหาเมืองอย่าอยู่อย่าดี แม่ตู่ละเศร้าได้สู่แนวมือ เทแล้วละพอลดเรื่องสี พอไก่ธานีจากเฮือนแหมหา วิทย์ดงสร้างดงสร้างเสียใหญ่ไปในปะอ้อละขอต้นลมกองกาก กากห้องละฝูงหมูกานก ก็กินมันหกเฮียลงคนไม่ ได้อะไรนั่นละมันบินมาแซวแซวเสียงเสียงห้องละกองสร้างสร้างวิทย์ หมูสร้างซุ้มสร้างสิงเสือละหลายซุ้มลิงละแบ่งกันซุ้มสุย ยุ่ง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 ใหญ่หยาบหยาบ อ๋อล้อมาห้องกระดังกองอยู่ผามอง เบิ่งฟ้ามอเหมือนเวหนละบ่อดสะทนดงไปเด้อมา ทางไปหน้ายังหนาแสนยานละบ่มีบ่บานละคนใดสู่แนว เรียนเอาละพอลดเรื่องสี บ่ไกลตานี้จากแค่นำหางวิทย์ ดงสร้างดงสร้างเสียใหญ่ละไปในปอขอต้นลมกอง กาดงกินมันหกเพียลงคนไม่ เละเลยนั่นละบ้านปิ่นมาแซวแซวแสงต้องห้องกระดังกองสร้างสร้างวิทย์ หมูสร้างซุ้มสร้างสิงเสือละหลายซุ้มลิงแบ่งกันซุ้มสุย ยุ่ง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 แง่ยำลาง อ๋อล้อบ่ห้องกระดังกองอยู่ผามอง เบิ่งฟ้ามอเหมือนเวหนละบ่อดสะทนดงไปเด้อมา เศร้ากินหญ้ากลางดงอีอ่อนบากาเล่นดักจอน ดักจอนหิวน้ำแวะกิน พอแต่เดินทางมาฮอดกลางภูกลางผาแล้วพี่น้อง บัดนี้ก็สิพาม้าบักจอนนี่เซาเมื่อยเซาไม่แห้ง กินน้ำกินใน กินหญ้ากินใยเบิ่งซะก่อนเบิ่งกันนะ เมาละพอขี่ม้าได้ 8,000 ไมล์ อาสนัยพามาฮอดศาลาน้อย หากแม่นฤๅษีเจ้ากลางดงดอกมาแว มาฮอดกลางภูกลางผาแล้วพ้อพระฤๅษีเด้อบัดนี้พี่น้อง เสร็จแล้วคือจั่งเห็นลายเสืออยู่แวบเวียบอยู่ ผู้ใดสิมาเป็นพระฤๅษีให้แล้วเนาะ เห็นแวบเวียบอยู่เด้ฤๅษีลายเสือว่างั้นนี่ เอ้า เราได้มาลัยออนไลน์ 10,000 แล้วบ่แม่นเราเมียนอนแล้วบ่ ไปแล้วบ่ ค่าตัวก็บ่เอาได้แล้วว่ะ เดินทางมาฮอดกลางภูกลางผาแล้วมาพ้อพระฤๅษีซะเด้พี่น้องครับผม จ้ะ เอาละพอขี่ม้าได้ 8,000 ไมล์ อาสนัยพามาฮอดศาลาน้อย หากแม่นฤๅษีเจ้ากลางดงดอกมาแวะ กะบอกพักจอดยังนอนเล่นดอกชั่วคราว อันว่าภูวนาถเท้าพักจอดปะนอนหลับ พระฤๅษีเลยเห็นอันผูกติดคอมา หากแม่นสารสีน้อยผู้ทรงศีลก็เลยอ่าน มาสาร อันนี้เป็นสารสมัยใหม่ครับผม สาร 2022 เดี๋ยว ฮะ มาหากินง่ายแต่สิเบิ่งสิ้นก็ว่าโลด ปาฏิโทษของเรามา 4 ปีก็บ่ได้เคยเบิ่งสิ้นเด้อ เบิ่งสิ้นจังใดเดี๋ยวนี้แหม อันนี้สาร สารติ พระฤๅษีเพิ่นแปลงสารซะเด้ มานายสารแต่เนาะ พอแต่ตาประโสเจ้าเห็นป่าดอกมาแวะ กะบอกพักจอดยังนอนเล่นดอกชั่วคราว อันว่าภูวนาถเท้าพักจอดบ่นอนหลับ พระฤๅษีเลยเห็นอันผูกติดคอมา หากแม่นสารสีน้อยผู้ทรงศีลก็เลยอ่าน บอกว่าไปฮอดบ้านยามเช้าให้ใส่งาย ฮอดยามใดก็ให้น้อยเมียนโมมกินสา พะนะฤๅษีเพิ่นว่า ไปยามงายให้กินงาย ฮอดแลงให้กินแท้ ถึงยามใดให้กินแท้ แม่เลยเอ๋ยอย่าได้อยู่ แม่นี่นำส่งให้อาหารเจ้าให้คอยกิน พอฤๅษีอ่านแล้วเล่ากะว่า อุ๊ยตาย มา พระฤๅษีเพิ่นอ่านแล้วเพิ่นก็ตกใจเสียแล้วพี่น้อง บัดใดนางมารยักษ์สั่งอาหารแท้ พระฤๅษีเลยแก้อักษรดอกเขียนใหม่ เด้ล่ะ พระฤๅษีเพิ่นเลยไปแปลงสารใหม่ นางเมลีจงได้ฟังท่อนคันแม่จ๋า อันว่าท้าวผู้นี้นั่นคือเนื้อคู่ดวงสมร เอานอนนำเลยนาง แม่สั่งมาแต่เมืองพี ได้ยินบ่เนาะ อันนี้ก็ถือว่ามาฮอดแล้ว รับบทบาทแล้วแต่บัดนี้ เออ รับบทบาท อย่ามาพี้นะ อย่ามาพี้นะ นางเอกบ่นี่ อันว่าท้าวผู้นี้นั่นคือเนื้อคู่ดวงสมรนี่ อ่านเบิ่ง อ่านเบิ่ง แม่เจ้าเขียนมา ละนาตัวนี้ คันไปถึงยามเช้าให้นางเอาเข้าบ่อน ไปถึงยามบ่ายค่อยให้เอาเข้าดอกบ่อนนอน ถึงยามใดให้เจ้าซ้อนเป็นคู่ดอกสมรส ของในเมืองทั้งหมด ของวิเศษต่างๆ เจ้าต้องบอกผัวให้ลาวฮู้ ท้าวนี้เหมาะสมแล้วกับเมลีทิพย์กิน ไปยามเช้าให้แต่งเช้า ยามงายนั้นให้แต่งงาย ให้เอาท้าวอยู่ซ้อนเป็นคู่ดวงสมร เอานอนนำเลยนาง แม่สั่งมาแต่เมืองพี พอฤๅษีเขียนแล้วเล่าก็เลยสอดใส่ ของใส่ท้อมาไว้คือเขาแม่นเก่าเดิม โอ้ยเด้อน้อเอ้ย โอ้ย นี่น้อ ปาด แม่นสาวเมลีบ่นี่ มาผู้จบผู้งามสมซาสมลือแท้หั่นนี่แม่ แม่นจ้า น้องเมลีหีอ่าค่ะ น้องเมลี อ้าว ท่านเฮ็ดหยังอยู่อ่าแล้ว ละ จ้า อันแม่เจ้าสั่งความมาเสียเด้ บอกว่าให้เจ้านี่ นี่ล่ะสารคือจั่งเจ้าอ่านเบิ่งนี่ล่ะ คำสั่งจากแม่เจ้าผู้ใด จากแม่สนธมานผู้ใด โอ้ อ้าย จ้า อาจารย์น้องสิพาไปเบิ่งของดีเด้บัด ไปเบิ่งของดี เออ หม่องใดของดี ว้าย ฮะ ของดีที่อีแม่เราสะสมไว้ โอ้ หมายถึงของวิเศษ แม่น ของ มีหยังแน่ วิเศษ ของวิเศษ โอ้ หลายอย่างอยู่เด้ มีหว่านไฟ หว่านไฟ หว่านไฟ หว่านข้าว หว่านน้ำนะ บอกของวิเศษ แม่นแล้ว ฮัสซัน บ่มีผู้ใดได้เข้าง่ายๆเด้ ต้องใส่ แม่นบ่ วิชาอาคมผู้ใดจั่งสิเข้าได้ โอ้ย สุดยอด สุดยอด เฮามาถืกป่องถืกทางแล้ว บัดทีนี้ บัดทีนี้ก็สมมุติเนาะ สมมุติว่าเสียนมาฮอดแล้ว ฮู้ความจริงซะเด้อพี่น้อง อยู่กันไปกันมา จ้ะ นะครับผม ฮู้ความจริงว่านางเมลีนั่นเป็นนางยักษ์ซะเด้ นะครับ ก็เลยสิล่อเอานี่ ของวิเศษทั้งเบิด แล้วก็เอาดวงตาก็ขึ้นไปให้แม่ เออ คือสิ ก่อนสิไป ล่อง่ายแท้ มี รถเสียนสิม่อมเหล้านางเมลีซะก่อนซะเด้ น้องลา จ้ะ น้องลาเมลี อันนี้ข้อยบ่ได้ยินแม่นบ่ บ่ได้ยินว่าหั่น ข้อยเว้าว่าหั่น เจ้าบ่ได้ยิน โอ้ย ทำตัวลำบากเด้ คันได้เป็นนางเอกนี่ คันเป็นตัวโกงคืออยู่ นี่ล่ะ เอาเหล้าลำเพลินนี่ล่ะ มันจั่งขัง ใส่คาถาแล้วเรียบร้อย จักใส่บ่ใส่ ผู้ใดกินก็เมาแล้ววะ เมลีจ๋า เมลี จ้า เฮาได้อยู่นำกันโดนเติบโดนนานแล้ว เฮามาจัดฉลองงานวิวาห์ ดื่มเหล้า ฉลองความฮักของเฮาเนาะ น้องเมลีเนาะ ฉลองความฮักแต่อ้าย น้องคือกินบ่เป็นเนาะบัดนี้เนาะ โอ้ย บ่ยากดอก จับใส่ปากซื่อๆนี่ ของแท้เด้นี่เด้อ มันแม่นบ่ล่ะอ้าย เหล้านี่ตาลำเพลินบ่ได้ บ่ธรรมดาเด้ เจ้าได้ใส่ของเขา บ่ได้ใส่ บ่ได้ใส่ ต้องเอาหลอดงามขาก่อนวะนี่ เนี่ย นั่นล่ะ มันแฮ่งขังดี สมบทสมบาทเนาะ สมบทสมบาทตัว อุ้ย แม่นจ้าง 35,000 ข้อยก็บ่ลำปานนี้เด้ปกติ โอ้ย โอ้ กินบ่เป็นพะนะ ให้เอา ให้เอาบ่ได้ เออ เป็นจั่งใด๋บาดเนี่ย ไผใหญ่อยู่เนี่ย ว้าย ว่ามากันน่ะ ผู้ใดใหญ่อยู่นี่ก็บ่แม่นไอ้ช้าง ไผกินไผ ไผกินไผก็เล่าได้เมาเนี่ย อ่ะ พอแต่นางเมลีเมาแล้ว บัดนี้รถเสียนก็สิได้ลอยตัวบัดนี้ นางเมลีก็หลับสไลด์ไปนำเหล้า หลับแล้วติ หลับแล้ว อ่ะ เดี๋ยว ถ้าได้เมาอยู่ เอาอีกจักหน่อยกันเด้อ มือแซกก็อยากบ่คะอาจารย์ใจ ประเภทเรานี่คันข้อยเมาแล้วข้อยกินเหี่ยวบ่อยากอายเด้นะ หั่นข้อยก็เหี่ยวเด้ แม่น เอาล่ะๆ มันอยากอายพี่น้อง อย่าว่าสิกินอยู่นี่เหี่ยวอยู่นี่เถาะ อย่าคือตัวแห้ง เอา บัดนี้อ้าย รถเสียนก็สิได้เดินทางหนีจากนางเมลีเด้ บัดทีนี้สิโตนนางอยู่ แต่ว่าจำใจก็ต้องจากนะครับผม แม่นหยังลีลาวดีแม่น หมอลำให้ซอยเนี่ยค่ะ จ้า ซอยซอย ฝากไปหาผู้บ่าวสำน้อย จ้า ผู้บ่าวสำน้อย คันผู้ใดอยากนอนแพ จ้า ให้มาเต้นรถแห่ลำเพลินเสดิร์ดเด้อค่ะ สวด สวด เดี๋ยวก็ได้เต้นแล้ว เดี๋ยวก็ได้เต้นแล้ว อ้าว อดแต่จักหน่อยนะครับผม เอาหลับก่อนเด้อบัดนี้เด้อ เอาละพ่อรถเส้น เห็นนางน้องเนื้อของเมียเมา เลยมองเห็นแนวเอาแต่นานโดนแล้ว แนวตำอิดดวงตาแก้ว 12 นาง 23 หน่วย กับทั้งยาใส่พร้อมดูไว้ตั้งแต่นาน มีหว่านไฟหว่านน้ำหว่านข้าวพีแนวสิเอา จัดแจงลงในถุงยามพายดอกเตรียมไว้ ยาดีๆเตรียมไว้หลายอันนับบ่คู่สิหนีจากหม่อมสู่ตอนนี้ดอกเมื่อเมา พี่สิหนีจากเจ้าลาก่อนดอกทูลหัว พระรถผัวเมลี พี่สิลาเด้อน้อง อยู่นำกันบ่มีได้พงพันเสื้อเผา เฮานั้นคนละเรื่อง เมืองบ้านผู้ละแนว พี่มอมเหล้าน้องแก้วก็ขอโทษหลายๆ มาเด้ออาสนัยทอง สิตาวคืนเมือบ้าน จนว่ามีพังเพยเว้ากันมาฮอดกระทั่ง คำว่ากินอิ่มแล้ว ได้สแต็กอิ่มแล้วมีมากาที่นี้ โอ้ยเด่นนอเอ้ย โอ้ยนี่นอ ไอ้ยาวอาจารย์เฮาบัดนี้สิหนีทาง เดินทางหนีจากนางเมลี ก่อนสิหนีจากน้องสาวหล่าเมลี ขอฟ้อนเกี้ยวจักบาทซะก่อน หลายคนว่า เอ้ย โดนๆเทื่อได้ลำใส่กัน ฟ้อนเกี้ยวให้เบิ่งแหน่ว่าซั่น นี่ล่ะเพิ่นว่า คำพังเพย กินอิ่มแล้วมีมากะขี่หนีเพิ่นว่า เวทีแคบเอาตามแคบนี่ล่ะเฮา โอ้ละละ อัน เอ็นท้องไอ้ขึ้น เอ็นท้องไอ้ขึ้น เอาล่ะ พอหอมปากหอมคอตลาดนอกเวทีมันหน่อย เดี๋ยวมันสิลมคุกกัน อ้าว รถเกษียณบัดนี้ก็สิได้หนีจากนางเมลีตัวบัดนี้ ลาเด้อ ลาเด้อ ถ้าชาติหน้ามีจริงเกิดใหม่ ถ้าเกิดว่าเฮาเป็นเนื้อคู่กันอีหลี เฮาก็สิได้มาอยู่นำกัน มาเป็นคู่ชีวิตกันคือเก่าล่ะน้องหล่าเนาะ พ่อฤาษีหัวตามาเนาะ พ่อฤาษีนี่เนาะ มาเกาสังพัง เฮีย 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 โอ้โห เฮ้ย ฮู้ ชึ เอาเด้อ บ่สมควรแล้ว ว่าแล้วแซวแซวห้องใส่ละไล พอดีละไกลแล้วแม่หนูแม่ อย่าสู้สายตาตาจอเด้ออำพรเอ้ย พี่ขอลาน้อง จำเป็นต้องเอาตาไปใส่ 12 แม่ไทยละห้องอายอีหลีน้อง และพี่ฝ่ายหนึ่งเป็นยักษ์ ทั้งชายเป็นคนอยู่โดดว่ามีใด ลาเด้อไทยคนตาสุปล่อย เมลีเอาหน่อยละเพื่อทางทางนี้ เมลีเอ้ย พี่ขอลาเลยแล้วน้องของพี่ หากแม้นชาติหน้าถ้ามีคนดีขึ้นให้เป็นไป ชาตินี้พี่ลาน้องนาคนงาม โอ้เมียจ๋า พี่ต้องขอลาแล้วนะนางหล่อน ต้องจากเคหาห้องนอน ทุกตอนพี่ต้องอำลา ต้องจากแก้วตา ไม่มาอีกแล้ว โอ้เมียเอ้ย ขอบคุณครับ จากแม่ที่ กทม เด้อนะครับ มาลัยน้ำใจนะครับ จากนวพลครูติ๊กด้วยนะครับผม อบพระคุณครับ ขอบคุณรางวัลน้ำใจมาลัยออนไลน์นะครับ นวพลบูติกนะครับ ฟาร์มควายงามนะครับผม อาศัยมือก็ได้เนาะ โอเค ขอบคุณครับ โอ้เมียเอ๋ย พี่ต้องละเลยมานะนางหล่อน ต้องจากเคหาห้องนอน ทุกตอนละพี่ต้องอำลา ต้องจากแก้วตา ไม่มาอีกแล้ว ลา ลาแล้ว ลาแล้ว ลาเลย ลาลอง ลาจากความน้อง ลาไกลมองความเฮือนน้ำ บังเอิญหยดหยาดติดไหล สองตาใช้ห่วงมีลีน้อง น้องนอนนั่นละคนงามน้องพี่ใส่นี่จะน้องละไกลมองความนอนน้อง อย่าหอละน้ำพี่เด้อหนู แม่นี่บนสู้อย่าเวียนน้ำอาย พงพันหายตายตายเสือเผาสูงเสียงหมู่เจ้าละเป็นแพ้ยามหัวใจ โกโก้เยี่ยมโหดโหดหันละกะนังทั้งทั้งละแม่นตายตั้งอาย แม่นี่หายเศร้าเมาหนอตื่นคำโหเมื่อคืน ทางอายแล่นหนีไปกันแล้วเด้อล่ะเด้อ ชาติหน้าถ้ามีจริงเฮาจั่งบ่พ้อกันใหม่ นางเมลี่ก็ได้สาปแช่งรถตะเสียนว่าเกิดชาติหน้าสักใด ให้รถตะเสียนนี่เป็นคนนำนางเมลี่ เกิดมาชาติใหม่นั่นก็คือ พระสุทนมโนรานะครับ พระสุทนนี่ก็สินำนางมโนราไปเด้อพี่น้องเนาะ อันนี้เป็นเรื่องเล่านิทานเล็กๆน้อยๆฝากต้อนพี่น้องผู้อยู่ทางบ้าน ฝากต้อนพี่น้องด้านหน้าเวทีกันแล้วกันนะครับ เอาไปทางลำเต้ย อาจารย์เฮาบ่ได้เต้ยหาม่วนๆกันแล้วกันนะครับ บัดนี้จั่งเปลี่ยนก็ขึ้นเปลี่ยนก็ลง น้องอนิสาเจ้ายาวซิ่งให้พี่น้องเฮา อย่าเพิ่มเต้ย มโนรามาแล้ว เยอะ มโนรามาแล้ว เดี๋ยวให้น้องสาวลำ ลำพบใหม่เป็นมโนรา ประเด็นเสิร์ชจังเท่าไหร่ มันเดาดีแท้บ่เนี่ย ฟ้อนก็ดี พุ่นน่ะ ถือกันยาวๆเลย เอาฟัง ฟัง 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 เอ้า เอาฟัง ฟัง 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 ฟังเสียงที่ดังละโปรดฟังเถิดนา ฟังข่าวที่ผมนำมา ฟังข่าวที่ผมนำมา ฟังก่อนแม่อาตายายคนแก่ ฟังดูกระแสของมันมี เอาฟังกันเสียดีๆ เอาฟังกันเสียดีๆ แม่ยอดนารีหน้าตาสดใส เสียหน่อยทางด้านจิตใจ เสียหน่อยทางด้านจิตใจ เปลี่ยนเปลี่ยนสบายผู้หญิงมันอย่า เปลี่ยนเปลี่ยนสบายผู้หญิงมันอย่า ซุ่มเขียนตา เขียนคิ้ว ทาส้มแดง ทาตากำ หญิงหมอลำนี่ตี้แฮงฮ้าย แฮงฮ้าย โอ้ย แฮงฮ้าย แฮงฮ้าย พอยิ้ม ยิ้มใส่หูเห็นใจหนูเถิดนาพี่แลน บ่มีสิสงสัย บัดเฮาซื้อนั่นละมันให้แล้ว เอ้า ให้แล้ว โอ้ย ให้แล้ว ให้แล้ว นี่มายาเคมีเฮา ทำดีมันกลับเป็นลาย หญิงมันเยอะ 500 เหลี่ยม หาแนวเทียม เทียบบ่ได้ บ่ได้ เอ้ย บ่ได้ บ่ได้ เป็นทุกข์นั้นนานี่นาละคนละงามดีนา แต่นาคนงามดีนา หญิงมันยาหลอกลวงคุณพี่ หญิงมันยาหลอกลวงคุณพี่ โอ้ย หากินหมีมันตายแน่ มันตาย